ই এলাকাত কুনু সুদখুর মরি গেলে ইগুর জনাজা সুদখুর দি পড়াও। পারবায় নি? ইতা দম নাই। আর কিছু মেসাব অকলর টেকা 500 পাইয়া, হে আল্লাহ, তারে মাফ দিলাও রে বা, তুমি হয়তো গুনা করছো, তারে মাফ দিলাও রে বা। সুদখুর ইগুর লগে সারা দুনিয়ার মেসাব অকলে কবরর ধারো গিয়াও যুদি দোয়া করইন, আমি জাবির হুসাইনে লাল কলম দি সিগনেচার দিয়া কসম খাইয়া কইয়া যাইয়ার, ই সুদখুররে আল্লায় মাফ দিতা নায়। কও নাউযুবিল্লাহ। কুনু বেটায় বেটি মারিয়া যুদি জানে মারিলায়, ই জালিমও মরি গেলে অলা জালিম দিয়া তার জনাজার নমাজ পড়াইও, আলিম অকল দি পড়ানি লওয়াইও না। সারা আলিম অকলে কান্দিয়াও যুদি তার লাগি দোয়া করো রে ভাই, আল্লার কসম খাইয়া কইয়ার, ই দোয়া আল্লায় এলাও করতো নায়। ই জালিমর লাগি জাহান্নাম ওয়াজিব। কও নাউযুবিল্লাহ। বুঝা গেছে নি ভাইয়া? লাগি আমরারে আল্লায় সম্মানী এক জাতি বানাইছে, আমার মা সম্মানী বানায়। ও ভাই, পর্দাওয়ালা অইলে বিয়াওয়ালা বালা জাগাত অইবো। সারা জিন্দেগি লুচ্চামি করে, সারা জিন্দেগি বদমাশি করে, বারোগুর লগে ফোনো মাতে, আর বিয়ার আগে কইবো, "মসজিদর মেসাব এগু দিনদার বেটি চাও।" তুমার কপালো মুড়া ফুড়ইন দি বাইরাইবার কথা রে ভাই। সারা জিন্দেগি বারোগুর লগে ফোনো মাতিয়া যুদি দিনদার বেটি চাও, আল্লার কসম খাইয়া কইয়ার, সারা মেসাব অকলে তুকাইয়া দিলেও, এর বাদেও দেখবা বেটিগু বারোগুর লগে ফোনো মাতরা। কও ঠিক কিনা? আমি কইয়ার না, কোরআনে কারিমে কর, "الخبيثات للخبيثين والخبيثون للخبيثات।" তুমি যুদি জমিনো বদমাশ হও, লুচ্চা হও, তুমি যুদি জমিনো নটা হও, তুমার কপালো আল্লায় একটা লুচ্চা বেটি মিলাইয়া দিবা। হাজার চেষ্টা করিয়াও তুমি বালা বেটি পাইতায় নায়। কও নাউযুবিল্লাহ। তুমি বইনো যুদি বেপর্দা বেহায়া হও, তুমি বইনো যুদি লুচ্চি হও, হাজারো কান্দার পরেও আল্লায় তুমার কপালো বালা কুনু বেটা মিলাইয়া দিতা নায়। কও নাউযুবিল্লাহ। আবার আল্লাহ বলে, "والطيبات للطيبين والطيبون للطيبات।" আর যুদি তুমি নামাজি হও, তুমি দিনদার হও, তুমি পুরুষ মুত্তাকি হও, তুমি কান্দা লাগতো নায়, দোয়া করার প্রয়োজন অইতো নায়। আল্লায় তুমার কপালো দিনদার বেটি মিলাইয়া দিবা। কও সুবহানাল্লাহ। এরলাগি যারা ফোনো মাতিয়া বিয়া করো, বিয়া বাদে একবার আমার ওয়াজ অগু মিলাইয়া দেখিলিও। যেলা বারোগুর লগে ফোনো মাতো, বারো নারী জাতির সতীত্ব নষ্ট করো, হাজার বার কেন, হাজারো বার সইজদা দিয়াও যুদি মসজিদর মেসাব দিয়াও কইনা তুকাও, আমি জাবির হুসাইনে আল্লার আয়াতর তফসির দি বুঝাইয়া যাইয়ার, অউ খান্তা মিলাইলাইস রে ভাই, তুই যে বেটি পাইছত অগু বারোগুর লগে ফোনো মাতরা কিনা, কও ঠিক কিনা? মিলাইলিও, মিলাইয়া বাদে ফোন করিও, বলে, "হুজুর যেখান কইছলায়, ইখান রাইট কইছি।"